సింపుల్ క్విక్ స్నాక్ రెసిపీ హాట్ అండ్ క్రిస్పీగా తినాలి అంటే ఈ బటర్ పాప్కార్న్ ట్రై చేయండి. ఈజీగా చేసుకోవచ్చు. ముందుగా కడాయిలోకి కొద్దిగా వెన్నపూస తీసుకొని అది కరిగిన తర్వాత ఒక చిన్న కప్పు పాప్కార్న్స్ మనకి మార్కెట్లో ఈజీగా దొరుకుతాయి. అవి యాడ్ చేసుకోవాలి. తర్వాత హై ఫ్లేమ్లో పెట్టుకొని ఒక 1-2 మినిట్స్ ఫ్రై చేసామంటే చిన్నగా అవి పాప్ అవడం స్టార్ట్ అవుతాయి. అప్పుడు మంటను మీడియం ఫ్లేమ్లోకి పెట్టుకొని మూత పెట్టేసామంటే ఇన్స్టెంట్గా పాప్కార్న్ అనేది రెడీ అవుతాయి. ఇక్కడ నేను యూజ్ చేసిన ఈ స్టెయిన్లెస్ స్టీల్ ఇండస్ వ్యాలీ కడాయి లింక్ మీకు మీ ఎడమ చేతి పక్కన వ్యూ ప్రొడక్ట్స్లో యాడ్ చేశాను. కావాల్సిన వాళ్ళు షాపింగ్ చేసుకోండి.